Hi, hello, welcome back to my channel. Looking for a perfect place to visit with friends, family, or especially children? అయితే వచ్చాల్సిన ప్లేస్ నెహ్రూ జూలాజికల్ పార్క్. కిడ్స్ కెన్ హ్యావ్ ఫన్ ఫర్ ష్యూర్. ప్రైజెస్ తెలుసుకోవడానికైతే వీడియో లాస్ట్ వరకు చూసేయండి. మేమైతే సండే వచ్చాం, కానీ రష్ అన్ని ఇగ్నోర్ చేయడానికి వీక్డేస్ అయితే ప్రిఫరబుల్. కానీ నోట్ మండేస్ అయితే క్లోజ్డ్. అండ్ సమ్మర్ వచ్చేసింది కాబట్టి డూ నాట్ ఫర్గెట్ టు క్యారీ యువర్ వాటర్ బాటిల్స్ అండ్ ఆల్. ఫుడ్ అయితే అలౌడ్ ఉన్నట్టే ఉంది, మేమైతే అలౌడ్ లేదనుకుని తెచ్చుకోలేదు, బట్ పీపుల్ వర్ బ్రింగింగ్. ఇదైతే బెస్ట్ పిక్నిక్ స్పాట్ లాగా కూడా చాలా ఎక్స్ప్లోర్ చేయవచ్చు. మేమైతే అలా డిఫరెంట్ కైండ్స్ ఆఫ్ యానిమల్స్, బర్డ్స్, ఫిషెస్ అన్ని ఎక్స్ప్లోర్ చేసి లాస్ట్గా అయితే మ్యూజియంకి వచ్చేసాం టు నో అబౌట్ ద హిస్టరీ ఆఫ్ జూ పార్క్. అండ్ ఇది ప్రైజెస్ విషయానికి వచ్చేసరికి అయితే ఇవి భయ్యా, బట్ రావాల్సిన ప్రైస్ డు నాట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియో.